대체로 맑은 날씨 속에 대기 건조함도 계속되고 있습니다. 동쪽 지역 곳곳으로는 열흘 넘게 건조특보가 이어지고 있습니다. 수도권과 충북 또 호남 곳곳을 중심으로는 건조특보가 확대하고 있는데요. 불씨 관리 잘 해주셔야겠습니다. 전국 대부분 지역으로는 강한 바람도 계속해서 불겠고요. 특히 산지를 중심으로는 순간적으로 시속 70km가 넘는 돌풍도 불겠습니다. 시설물 점검 잘 해주셔야겠습니다. 내일 아침까지는 대부분 지역 아침 기온이 0도 아래에 머물면서 춥겠고요. 낮부터는 기온이 오르면서 차츰 추위가 풀리겠습니다. 큰 일교차에는 유의하셔야겠습니다. 또 오늘 밤 사이에는 내륙을 중심으로 가시거리 1km 이하의 짙은 안개도 끼겠습니다. 이동하신다면 안전운전 하셔야겠습니다. 자세한 내일 기온 살펴보시면 서울 아침 기온 1도, 대전 0도, 전주 0도에서 출발하겠고요. 인천 아침 기온 2도, 낮 기온 12도가 예상됩니다. 경기 북부 지역 연천 아침 기온 영하 4도, 경기 동부 지역 가평도 영하 4도까지 떨어지며 춥겠고요. 경기 남부 지역 아침 기온도 0도 안팎에 머물겠습니다. 해상으로는 물결이 최대 2m로 비교적 잔잔하게 일겠습니다. 돌아오는 수요일에는 전국에 봄비가 내리겠습니다. 날씨였습니다.